나는 하나님을 예배하는 예배자입니다. 내가 서 있는 곳 어디서나 하나님을 예배합니다. 내 영혼 거룩한 은혜를 향하여 내 마음 완전한 하나님 향하여 이곳에서 바로 이 시간 하나님을 예배합니다. 내 영혼 거룩한 은혜를 향하여 내 마음 완전한 하나님 향하여 이곳에서 바로 이 시간 하나님을 예배합니다. 있으나 우리가 하나님을 알기 위해 더욱 노력하는 그 마음을 알아주셔서 우리에게 지혜를 주시고 말씀을 조명하여 주셔서 우리가 하나님을 어제보다 오늘이 오늘보다 내일이 더욱 하나님을 알고 믿음의 성장을 이뤄나갈 수 있도록 도와주세요. 감사합니다. 거룩하고 존귀하신 하리로다. 그의 많으신 긍휼대로 예수 그리스도를 죽은 자 가운데서 부활하게 하심으로 말미암아 우리를 거듭나게 하사 산 소망이 있게 하시며 아멘. 1, 2, 3, 4, 5, 6, 7 있죠? 자, 맨 처음에 그 아기 예수님이 어디 있어야 될까? 3번. 좋아요. 3번. 맞아요. 3번. 그리고 또 이제 그 옆에 있는 너무 쉽나요? 자, 5번. 자, 그리고 세 번째 그림. 1번 확실해요? 아닐 수도 있는데. 네, 맞아요. 그리고 네 번째 그림은 4번. 그리고 마지막 그림 어딜까요? 맞아요. 너무 잘하네. 이렇게 하니까 예수님의 그림이 제자리를 찾으면서 그림이 완성됐어요. 아까 우리가 즉 예수님이 어떤 분이신지를 말하는 거예요. 예수님은 우리에게 어떤 존재인지 누구인지를 알고 믿는 것이 아주 중요합니다. 그리고 두 번째로는 못할 정도로 너무나 끔찍해가지고 제가 봤을 때 일제강점기에 훨씬 뛰어넘는 그 정도의 고난을 많이 받고 괴롭힘을 당한 것이 분명 같아요. 그래서 여러분 이런 사도신경에서는 이제 우리 하나님 도미티안에서 어떻게 그리스도인들이 말하냐면은 우리 주 예수 그리스도를 믿는다 라고 고백하는 거예요. 그러니까 이 사도신경이 그냥 우리 주 하나님 예수님을 그리스도로 인정하고 믿는다는 게 아니고 이 사람들은 이 상시에는 이런 발언을 할 수 있는 거는 이제 목숨을 거는 일이에요. 그러니까 언제든 들키면 이제 죽는 그런 상황에서 고백을 한 것이었어요. 얘 사람 모양 자전거 타고 있는 아이 사람 지금 스티커를 이제 붙일 건데 자 지금부터 손님이 하나 둘 셋 하면 카드 신용 카드를 여기 하면 카드를 만든 거야. 다 같이 뒤집어. 자 무슨 카드 나왔어? 나 두 개. 두 장 먹었다. 유빈이 쓰라. 지구. 자 령원이랑 라일이랑 스티커 하나씩 붙여주세요. 마음에 드는 거. 이거 스티커. 자 하나. 빈칸에 위치 한번 섞어야겠어. 자, 또 할까요? 자, 뒤집어 봅니다. 하나, 둘, 셋. 저 이거 어깨 동무 비행이에요. 아무도 없어요. 아무도 없어. 다시 시작. 하나, 둘, 셋. 인정하는 거예요. 하나 이거 준다. 이거 이때 이 시간에 이걸 할 거야. 일단 책을 살리시고. 봅시다. 아시까지네. 오케이. 잘하는데요. 자, 다 섞었어요. 아영이 섞었어요. 오케이. 아영이 섞어보자. 오케이. 신경 쓰지 않는 겁니다, 원래. 자, 섞어봐요. 아영이 안 보고 섞어야 돼.
괜찮아. 1대1이야. 이제 한 명만 나와야 얘 끝났어. 오! 우리가 뜯겼어. 얘들아, 이렇게. 아유, 때리지 않아? 받아질까요? 맞지요? 자, 그럼 나머지 카드를 한번 해볼까요? 왜 아빠가? 에헤이, 아빠가 아이고 빨리 있는 거잖아. 이렇게 하면 이렇게 하나 자, 사주시면 실수에 1번부터 가볼까요? 다혜라 아들 거기 있어오면 여기서 있어오면 외아들 카드를 꺼내볼까요? 그러면 우리는 하나님과 우리를 링크시켜주는 사람은 그렇지 예수님을 고백한 거 이거를 만들어야 되겠다. 이거 선생님 항상 찢어줄 때 관리 잘해야 되는데. 불효인가요? 아니면 효도인가요? 아니, 비교해요. 맞아요. 불효, 완전 불효예요. 그럼 불효인데도 불구하고 둘째 아들은 아버지의 돈을 상속해 달라고 했어요. 그래서 둘째 아들은 아버지의 그 상속, 근데 아버지는 그 예의 없고 버르장머리 없는 그 아들도 또 좋아하고 사랑해가지고 하지만 아버지는 그 마음으로 다 줬어요. 그리고 이제 둘째 아들은 그 돈을 받자마자 아버지를 떠났어요. 막대한 재산을 막 가지고 떠난 둘째 아들 먼 나라에 가가지고 막 이제 뭐 술도 먹고 막 흥청망청 막 근데 술 먹어도 되는 나이에요? 안 돼, 안 돼. 하여튼 막 술도 먹고 막 마음대로 막 자기 유흥. 우리 목사님 축하드리고 축하드립니다. 하나님 감사합니다. 우리 초등부 성모학교를 통하여서 하나님의 말씀을 배우게 하시니 감사를 드립니다. 잘 먹겠습니다. 예수님의 이름으로 기도드립니다. 친구들 보세요. 이 하나만 너 많이 약간 속도를 좀 낼까요? 아니면 선생님 여기 가는 거 아닌데 많은데 예수님 다시 오실 것을 보시겠어요? 무덤 나왔어. 내려가지 말거냐. 무덤 주세요. 자, 이 무덤에서 생각해봐. 이제 함께 기도해봐. 그런데 믿어요.
강사님 사회면에 주문장 가지고 한번 하시면 스티커 주세요. 그다음에 가르치시고 춘천하시고 예수님을 믿어요라고 내가 이제 신경 전했는데 가운데 가사 천지를 만드신 하나님 아버지를 내가 싸우며 그 외아들 우리 주 예수 그리스도를 믿어요. 웃긴 걸로 제일 궁금을 잘하고 다니다. 그래서 부활하신 예수님은 며칠 동안 세상에 계셨다고 예수님 사랑으로 이 땅에 오셨었지? 사랑으로 오셨는데 40일 동안 세상이라고 해요. 결혼하지 않을 때보다 처녀의 몸에서 성령으로 잉태됐어요. 여자와 남자가 결혼해서 잉태된 게 아니라 완전한 사람으로서 나도 모르겠다 얘들아. 참 사람으로 그래서 안녕하십니까? 여기서 하면 안 보이지 않을까? 안 보여. 이렇게 하면 언니 둘만 보여. 야, 너 나가. 사조 5조, 6조, 7조, 8조. 누구냐 넌? 구슬에 딱! 구슬에 딱! 빙글빙글 돌아가며 춤을 춥시다. 몸풀기부터 머리, 어깨, 팔, 무릎, 발. 머리, 어깨, 무릎, 귀, 코, 입. 둥글게 빙글빙글 돌아가며 춤을 춥시다. 손뼉을 치면서 노래를 부르며 랄랄랄랄랄랄라 춤추자. 빙글빙글 춤을 춰야지. 10명에서 동그라미 앉아. 10명에서 동그라미 앉아. 11명 한 팀, 11명 한 팀. 우리 모두 다 같이 반대로. 우리 모두 다 같이 소리 질러. 우리 모두 다 같이 발 굴러. 남녀 섞어서 11명 4팀. 다들 이렇게 앉아. 오, 4, 3, 2, 1 됐나? 됐나? 왜? 제일 많이 하는 게 햄버거 1.5개. 여기 제일, 이상한데? 여기 한 명 없다? 해야지. 내가 힘 가득할 때 주의 사랑. 하나, 둘, 셋, 넷! 찾아오실 때에 자만히 돌아! 둘, 셋, 넷! 가만히 나는 그 날에 우리 주께서 찾아오실 때에 가만히 내 안에 부어주소서. 성령의 수많은 이름은 아가
마지막 점프 뛰면서 율동 뛰면서 그 다음에 장중에 찾아오실 때에 지금 일행 차만이 과연 1등은 어딜까요? 노래도 같이 다같이 뭐라고? 하나님 그날에 우리 하나님 그날에 숨쉬기 7, 6, 5, 3, 4, 5, 6, 7, 8, 9, 10 가자! 자 여기부터 다같이 일어서 카메라 보고 팀 이름 시작! 팀 구호 시작! 왜 똑같아? 앉아. 다음 여기 반석이 팀 카메라 보고 팀 이름 하나 둘 셋. 에? 왜 보고 야기했다. 팀 구호 시작! 뭐라고? 이상해. 앉으시고 그 다음 여기 여두팀 카메라 보고 하나 팀 이름 계란이 와사야. 오케이 시작! 여기 다시 할게요. 앉아요. 여기 지우팀 팀 이름 시작! 네? 정해줄게. 야르 할렐루야. 야르 헷갈려. 됐어. 앉아. 자 알았어 여기부터 다시 팀 이름 시작. 참 예의가 없네. 일어서야지. 참 아줌마 아저씨 참 말이 많아요. 시작. 팀 구호 시작. 반전이 없네. 여기 일어서 아영이 팀 이름 시작. 야르 팀 구호 시작. 자 지금부터 시작합니다. 팀 게임이 알겠죠? 아파트. 자 열식입니다. 이해됐죠? 어린이 찬양 한곡. 이거 노래 목소리 됐어. 네. 자 카메라를 보고 율동을 하는데 간사님이 1등 보여주세요. 부탁드립니다. 하나 둘 시작. 어딘가요 간사님? 제일 했어. 제일 까만색. 했어지. 플러스 100점. 감사합니다. 안 했는 사람. 한 명 없네. 말한 이름을 앞에 보고 시작. 차려 4학년 있는 테 플러스 100점 아닌 사람은 플러스 5점 들어가시고 하이에나야 안 했는 사람 나와야 돼. 들어가
아 그래? 전화 와야 돼? 하나님의 능력을 보이니 한 팀만 나왔어 한 팀. 한 팀만 나왔다니까. 여울이 그렇지 여울이 나와. 보이니 나는 정말 깜짝 놀랐지 뭐야 그 능력 다 같이 해보자. 일어나서 하나님은 우리 꼬맹이 못하신 소녀네. 안 웃는 사람, 안 웃는 사람. 안 웃는 사람, 안 웃는 사람. 어딨어? 어딨어? 자, 환영합니다. 큰 박수! 두명 없다, 두명 없다. 시작. 반대로네. 반대로요? 괜찮아요. 알려줄게. 알다 누구지? 베드로. 오케이 통과. 들어가요. 베드로. 야구부. 아니 야구 다시. 다음. 어디야? 어서 조용히 위에. 마가 통과. 유다 통과. 들어가자 여기야? 자 요강? 다시. 요한 하고. 누구냐 너? 안돼 안 돼? 미안. 안돼 안드레 가세요. 뭐라고요? 몰라요. 과연 통과. 뭐라고? 에이스 침대. 동생? 오제? 오세? 맞아. 뭐야? 조주설 시작. 찾아봅니다. 안경. 가세요. 가세요. 땡. 통과. 가져와. 줄 서라. 5명 줄 서라. 나타내기를 원하의 예수님 나는 이곳에 날 따라오너라. 나 따라오. 빨리 자 19, 8, 7, 6, 5, 4, 3, 2, 1 시작합니다. 어린이
빨리 빨리 빨리. 탈락. 통과. 통과. 앉아. 자, 이제 어렵다. 두 글자다, 알겠지? 이번에는 다 해야 돼. 44명이 다 해야 돼. 대신 중복되면 안 돼. 마지막에 말하는 한 명은 추측이. 잘 따라합니다. 가나가라마바 시오 시오시 알았지? 알았죠? 기업 통과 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 안돼 통과 땡 했어 통과 통과 했어 다음에 이제 통과 통과 여러분 괜찮아 사과 땡 했어 했어 정답 그대로 멈춰라 얼음 움직이면 안돼 시옷이랑 기억이라 했어 알았지? 시옷이랑 기억이 들어가야 돼 수도 맞아야지 얼마나 많아 통과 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 땡 통과 내말 맞지? 땡 땡땡이라 통과 못했다 통과 통과 없는 사람 안 없는 사람 했어 시오 시오 안 했어 통과 통과 안 했어 안 없는 사람 하지 마라 안 할 거야? 그대로 멈춰라 앉아 안 했는 사람 또 나와 안 했는 사람 나와 빨리 나와 시간을 많이 줬는데 했어 했어 자 이제 노래 나오면 춤춰라 애교 부리면 용서해주지 내보다 귀여워야 돼 아니야 아니 나 근데 이것만 들어간 줄 알았는데 소진이를 바꾸겠는데 애교해도 됐나? 잘 듣고 하면 돼요 아 쉬운 거야 미안 잘못 들었어 유주 도와줘 완전한 하나님
전능하사 전능하사 그러는데 최초 하나님이 오케이. 자, 사진 찍자. 이거 하면 돼. 여기. 자, 이쪽 다 모여요. 지금 동영상.